ปีใหม่ทั้งที อะอายบ่มีพลาด กลับบ้านไปหลิ้นกับครอบกับครัว ซึ่งเป็นวันที่อบอุ่นที่สุดอีกวันหนึ่งสำหรับน้องอะอาย สกุณพร สบายดี FC แฟนคลับทางลาวและไทย โดยเฉพาะ FC ของน้องอะอาย ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหคเนาะ อย่าลืมว่าอะอายก็เป็นผู้หนึ่งที่มีครอบมีครัว และก็มีพ่อมีแม่ นอกจากที่พ่อๆ แม่ๆ ทางออนไลน์ นอกจากพ่อๆ แม่ๆ อยู่ทางวงเสียงวิหคแล้ว ก็ยังมีพ่อๆ แม่ๆ ผู้ที่ให้กำเนิด ซึ่งน้องอะอายบ่ค่อยเห็นเคลื่อนไหวพอปานใด เพราะว่าน้องส่วนใหญ่แล้วจะใช้ชีวิตอยู่กับหลังเวที อยู่กับหลังฮ้าน อยู่กับบอสนก บอสนุ ท่านผู้ชม FC แฟนคลับ เฮาก็ได้เห็นความสนุกสนานที่น้องทำกิจกรรมอยู่กับบอสนก แล้วก็กับทีมงานของเสียงวิหค หลังจากวันไหลผ่านพ้นไป มีเวลาพัก มีเวลาผ่อน ถึงแม้นว่าน้องจะมีบ้านซองอยู่ทางอุดรแล้ว แต่ว่าน้องก็ยังบ่ลืมเนาะ ญาติพี่น้อง พ่อแท้ๆ ของตนเองอยู่ทางขอนแก่น ว่างมื้อหนึ่งสองมื้อ น้องก็มุ่งหน้าไปหาทางขอนแก่นพุ้นเลย แล้วเฮาก็จะได้เห็นภาพบรรยากาศเนาะ น้องอะอายกับย่าลำ กับน้องสาวของพ่อ แล้วก็กับลูกน้องสาวของพ่อ เป็นผู้ชายผู้หนึ่ง ตอนอะอายป่วย อะอายบ่สบาย ผู้นั้นก็ได้เบิ่งดูแลอย่างใกล้ชิด ถึงแม้นว่ามันจะบ่หรูบ่หราเนาะ มีเพียงแต่สองสามคนเท่านั้น พากันไปอาบน้ำอาบใน พากันไปสระลอยน้ำ ซึ่งมันเป็นคลิปสั้นๆ ประมาณ 20 นาทีนี่แหละ แต่ FC แฟนคลับ เห็นแล้วก็รู้สึกปลาบปลื้มหัวใจ เห็นแล้วก็รู้สึกว่ามีฮอยยิ้ม ท่านผู้ชม อันสิ่งที่พวกเฮาเห็นฮอยยิ้มอะอายอยู่หลังเวที อยู่ตามหน้างอกหน้างานเนี่ย เด็กน้อยอายุ 13 ปี ส่วนใหญ่แล้วแวดวงหมอลำนี่นะ เฮาอาจจะเห็นฮอยยิ้มของเขา แต่ลึกๆ ภายในดวงใจหั้น เขาเจ้าอาจจะบ่มีความสุขคือกันกับฮอยยิ้มอยู่หน้าตาได้ ท่านผู้ชมเนาะ เขาเจ้าต้องยิ้ม ยิ้มเพื่อให้ FC แฟนคลับมีความสุข เพื่อให้ FC แฟนคลับเห็นความสดใส แต่ข้างในอาจจะอมทุกข์เนาะ เห็นอะอายไปหลิ้น เป็นวันครอบครัวหลังปีใหม่นะ โอ้ย ทุกคนเอ้ย อันนี้แหละคือความสุขที่แท้จริง ความสุขที่แท้จริงของน้องอะอาย สกุณพร ลูกสาวของบอสนก พงศกร มันเป็นแนวนี้นี่แน่ ท่านผู้ชม บ่จำเป็นต้องหรูหรา บ่จำเป็นต้องหวือหวาเนาะ เพียงแต่ได้เห็นหน้าคนในครอบครัว น้องก็มีความสุขแล้ว ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ มันเป็นคลิปสั้นๆ แต่ว่าแฝงไปด้วยความอบอุ่น ความสุข ความสดใสของอะอาย และก็ญาติๆ ในครอบครัว ปีหนึ่งกว่าจะได้มาพ้อกันครั้งหนึ่ง ไปชมคลิปนี้แล้วจั่งมาว่ากันในช่วงต่อไป อันนี้คือเรื่องราวข้อมูลข่าวสารการเคลื่อนไหวของน้องอะอาย สกุณพร ลูกสาวของบอสนก พงศกร นั่นเองทุกคนเนาะ พวกเจ้าเห็นสีหน้าท่าทางของน้องอะอายบ่ น้องมีความสุขบ่ ซุมเจ้าเห็นบ่ มีความสุข 100 เปอร์เซ็นต์ หัวแอะหัวแอนเนาะ เขาเจ้าก็บ่ถ่ายคลิปให้มันยาวกว่านี้แหน่ ท่านผู้ชม FC แฟนคลับ ตัวนี้น่าจะเป็นน้าสาวของอะอายเป็นผู้ถ่ายเนาะ เป็นน้องสาวของพ่อนัทนั่นเอง ท่านผู้ชมเอ้ย โอ้ย น้องชายกะหัวแอะหัวแอน แล้วผู้หญิงผู้ที่อยู่ในคลิปนั้นน่าจะเป็นน้าสาวบ่ หรือว่าเป็นน้องของอะอาย บ่แน่ใจเนาะ เพราะว่าเฮือนของน้าสาวนี่กับเฮือนพ่อนัดนี่อยู่ ก็บ่ได้อยู่หม่องเดียวกันได้ทุกคนเอ้ย บ่ได้อยู่หม่องเดียวกัน มีเพียงแต่สี่คนนี่ก็ โอ้ย ย่าลำมันไปดึงผู้นั้นลงน้ำ ไปดึงผู้นี้ลงน้ำ อุ้มอาอาย จั่งว่าแม่นเนาะ อาอายก็คือกันกับย่าลำเลยเด้ ถึงว่าแม่นหลานก็ส่ำกับลูกแหมทุกคน FC แฟนคลับ หลังจากที่คลิปนี้ถูกปล่อยไป พวกเจ้าฮู้บ่ FC แฟนคลับ เข้ามาถล่มคอมเมนต์ แสดงความรู้สึก ป๊าด ก็เป็นร้อยกว่าคอมเมนต์ เดี๋ยวข้อยสิไปอ่านความรู้สึกของบรรดา FC แฟนคลับ มาให้ฟังกันแล้วกันเด้อ คอมเมนต์นี่เพิ่นบอกว่าเล่นน้ำสนุกเลย ยาย ว่าซั่น เล่นด้วย ว่าซั่น ผู้ต่อมาก็บอก อันนี้หลานน้องน้าสาวของอาอายมาตอบว่า มา มาจ้าแม่ ว่าซั่นเด้ แม่ก็เอาลูกลงน้ำบาดเนี่ย ว่าซั่นเด้ ม่วนหลาย ว่าซั่นเด้ โอ้ คนมาตอบว่าม่วนหลาย เป็นน้าสาวอาอายมาตอบว่าม่วนหลาย เห็นภาพนี้แล้วมีความสุขตามเลยค่ะ เล่นน้ำไหนกันคะ เล่นน้ำอยู่ไส ว่าซั่นเด้ น่าสนุกจังเลย ว่าซั่นเนาะ ผู้ต่อมาก็คอมเมนต์ว่า เห็นแล้วยิ้มตามเลยค่ะ ว่าซั่น สนุกจ้า ว่าซั่น ผู้ต่อมาก็ครอบครัวอบอุ่นมากจ้าเนาะ ผู้นี้ก็ว่าน่าฮักที่สุดเลย ว่าซั่น ผู้ต่อมาก็โอ้ยป๊าด ว่าซั่น ไปเล่นน้ำด้วยเลย ด้วยไหม ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ว่าจั่งใดเนาะบัดนี้เนาะ โทรศัพท์ข้อยค้างแล้วบัดนี้ FC แฟนคลับ คอมเมนต์นี่บอกว่าครอบครัวอบอุ่นมากจ้าเนาะ ต่อมาก็ว่าน่ารักที่สุด ว่าซั่นเด้ เห็นแล้วมีความสุข ครอบครัวอบอุ่นมากค่ะลูก ว่าซั่น เป็นวันที่แห่งความรักกับครอบครัว ขอให้มีความสุขนะจ๊ะ กับการเล่นน้ำ ว่าซั่นเด้ทุกคน อุ้ย เบิ่งแหม มีแต่คนแสดงความคิดเห็น แล้วกะอันน้าสาวของอาอายนี่กะตอบเกือบทุกคอมเมนต์ทุกคนเอ้ย ตอบเกือบทุกคอมเมนต์เลย ใส่ใจ FC แฟนคลับที่สุดเลย อันลาวเป็นพยาบาลเด้เนาะ เป็นพยาบาลเป็นหมอ คันถ้าลาวเล่นโซเชียลนี่ก็สิพอมีเงินเติมน้ำมุกน้ำมันอยู่เด้ ท่านผู้ชม FC แฟนคลับ เพราะว่าอาอายน่ะ ก็ถือว่ากระแสก็ดี แต่ว่าครอบครัวของน้องอาอายก็บ่ค่อยอยู่ในโซเชียลพอปานใดเนาะ ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วก็ขอฝากฝังคลิปนี้เอาไว้ส่ำนั้นแหละ ท่านผู้ชมเอ้ย ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาหากันได้ทางใต้คอมเมนต์ ขอความกรุณาเนาะ อย่าลืมนะ บ่ต้องกดข้ามโฆษณาเด้อ เบิ่งให้แหน่จักเล็กจักน้อย พ้อกันใหม่ในคลิปหน้า อากาศร้อนระมัดระวังแด่ มันจะเป็นวินเป็นเวียนเป็นลมได้ง่าย สบายดี